안녕하세요. 시와 삶의 이야기입니다. 어느새 6월입니다. 붉은 칸나가 생각나는 6월. 하루하루 잘 보내고 계시겠지요? 민들레의 영토. 이혜인. 기도는 나의 음악. 가슴 한복판에 꽂아놓은 사랑은 단 하나의 성스러운 깃발. 태초부터 나의 영토는 좁은 길이었다 해도 고독의 진주를 캐며 내가 꽃으로 피어나야 할 땅. 애처로이 쳐다보는 인정의 고음도 나는 싫어. 바람이 스쳐가며 노래를 하면 푸른 하늘에게 피리를 불었지. 태양에 쫓기어 활활 타다 남은 저녁 노을에 저렇게 긴 강이 흐른다. 노을한 내 가슴이 하얗게 여위기 전 그이는 오실까? 당신의 맑은 눈물 내 땅에 떨어지면 바람에 날려보낼 기쁨의 꽃이 흐려오는 세월의 눈시울에 원색의 아픔을 씹는 내 조용한 숨소리. 보고 싶은 얼굴이여. 여행 중에 들은 이야기. 투어버스 운전기사가 청소하기 제일 편한 관광객 1위는 일본인이란다. 버스에 휴지든 쓰레기든 흔적을 남기지 않는다고 한다. 성차 시 비닐봉지 하나를 가지고 타서 자기 쓰레기는 되가져간다는 그들. 그 다음이 중국인. 워낙 난잡하게 사용하니 왠갓 잡동사니가 널려있어 발 디딜 틈이 없을 정도지만 보이는 대로 쓸어내면 청소하긴 수월하다고. 그에 비해 한국인은 겉보기엔 멀쩡하지만 틈새마다 끼워 넣어 숨겨놓는 바람에 보물찾기 하듯 청소하기가 여간 힘들지 않다고 한다. 우린 왜 그럴까? 씹다 버리는 껌은 꼭 시트 밑에 붙여두고 휴지는 꼭꼭 접어 컵 받침대나 심지어 화학기구 틈새에도 끼워 놓는다. 서울로 가는 버스 속에서 흔히 보이는 장면이다. 버스는 통학하는 학생들이 주 승객이다. 귀찮아서, 심심해서, 우선 남보기에 깨끗해 보이고 싶은 허세 때문일까? 내가 떠난 뒤에 어떻게 되든 상관없다는 생각. 주머니나 가방에 담아뒀다가 쓰레기통에 버리면 될 것을 말이다. 하긴 우리나라만큼 쓰레기통 인심이 고약한 나라도 없지 싶다. 주위를 둘러봐도 손에 휴지를 쥐고 한참을 걸어도 길거리 어디에 쓰레기 함은 찾기 힘들다. 아파트 입구에도 놀이터에도 없긴 매 한 가지다. 예전엔 버스 정류장마다 예외 없이 쓰레기통이 있었다. 종량제를 실시하고부터 자취를 감춘 그 쓰레기통. 불법 투기를 막는다는 명분으로 사라졌지만 그 원인을 밝히고 개선책을 찾는 게 수월 일일 텐데 쉽게 쓰레기통을 없애는 것으로 퉁쳤다고 해야겠지. 그래서 불법 투기가 사라졌다는 얘기는 아직 듣지 못했다. 각종 기념사업이나 포퓰리즘 정책에 예산을 쏟아붓는 것보다 국민들의 의식 수준 선진화를 위해 투자하는 비용만큼은 아끼지 말았으면 한다.
시편 35편. 다윗. 주님, 저와 다투는 자와 다투시고 저와 싸우는 자와 싸워주소서. 둥근 방패, 긴 방패 잡으시고 저를 도우러 일어나소서. 저를 뒤쫓는 자들에게 맞서시어 창을 빼들고 길을 막으소서. 나는 너의 구원이다. 제 영혼에게 말씀하소서. 내 목숨을 노리는 자들은 수치를 당하여 부끄러워하리라. 내 불행을 꾸미는 자들은 뒤로 물러나 창피를 느끼리라. 그들은 바람 앞에 겨처럼 되고 주님의 천사가 그들을 몰아내리라. 그들의 길은 어둡고 미끄러우며 주님의 천사가 그들을 뒤쫓으리라. 그들이 까닭 없이 내게 몰래 그물을 치고 까닭 없이 내게 구렁을 파놓은 탓이라네. 파멸이 불시에 그들을 덮치고 그들은 자기들이 몰래 쳐놓은 그물에 걸려 파멸에 떨어지리라. 그러나 내 영혼은 주님 안에서 기뻐 뛰고 그분의 도우심으로 즐거워하며 내 모든 지체는 아뢰리라. 주님, 누가 당신과 같습니까? 당신께서는 가련한 이를 그보다 힘센 자에게서, 가련한 이와 불쌍한 이를 약탈자에게서 구해주십니다. 사악한 증인들이 일어나 제가 모르는 일을 저에게 묻습니다. 그들이 제게 선을 악으로 갚으니 저는 외로운 홀몸입니다. 그러나 저는 그들이 아팠을 때 자루옷을 제 의복으로 삼고 단식으로 고행하였으며 기도로 제 가슴을 채웠습니다. 저는 그들이 저의 친구인 양, 형제인 양, 제가 어머니 상을 당한 양 애처롭게 몸을 구부린 채 돌아다녔습니다. 그러나 제가 비틀거릴 때 그들은 기뻐하며 모여들었습니다. 저를 거슬러 모여들었습니다. 저는 영문도 모르는데 저를 치고 잡아 찢기를 멈추지 않았습니다. 야비하게 비아냥거리며 저를 거슬러 이를 갈았습니다. 주님, 언제까지 보고만 계시렵니까? 제 영혼을 그들이 꾸민 파멸에서 제 목숨을 사자들에게서 건져주소서. 저는 큰 모임에서 당신을 찬송하며 수많은 백성 가운데에서 당신을 찬양하오리다. 음흉한 제 원수들이 저를 두고 기뻐하지 못하게 하소서. 까닭 없이 저를 미워하는 자들이 서로 눈짓하지 못하게 하소서. 그들은 평화를 말하지 않을 뿐더러 이 땅에 온순한 이들을 거슬러 간계를 꾸밉니다. 저를 거슬러 한껏 입을 벌려 옳거니 우리 눈으로 보았지 합니다. 당신께서 보셨습니다. 주님 잠자코 계시지 마소서. 주님 제게서 멀리 계시지 마소서. 저의 권리를 위하여 깨어 일어나소서. 저의 하느님, 저의 주님, 제 송사를 위하여 일어나소서. 당신의 의로움에 따라 제 권리를 되찾아 주소서. 주 저의 하느님, 그들이 저를 두고 기뻐하지 못하게 하소서. 옳거니 우리 소원대로 되었구나. 그들이 마음속으로 말하지 못하게 하소서. 우리가 그를 집어삼켜 버렸다. 그들이
말하지 못하게 하소서. 저의 불행을 기뻐하는 자들은 모두 다 부끄러워 얼굴을 붉히게 하소서. 저를 두고 우쭐대는 자들은 수치와 모욕으로 옷 입게 하소서. 제 의로움을 좋아하는 이들은 환호하고 즐거워하며 언제나 말하게 하소서. 당신 종의 평화를 좋아하시는 주님께서는 위대하시다. 좋은 시간 되셨길 바랍니다. 안녕히 계십시오.